వెల్కమ్ టు 100 టీవీ న్యూస్. ఒడిశాలోని పూరిలో జరుగుతున్న జగన్నాథ రథయాత్రలో అపశృతి చోటు చేసుకుంది. అక్కడి గుండీచా దేవాలయం వద్ద తొక్కిసలాట జరిగింది. ఈ ఘటనలో ముగ్గురు మృతి చెందగా పలువురు గాయపడినట్లు జాతీయ మీడియా పేర్కొంది. ఇరుకైన ప్రాంతంలో చెక్క దుంగల లోడుతో ఉన్న ట్రక్కులు రావడంతో తోపులాట జరిగిందని ప్రత్యక్ష సాక్షులు తెలిపారు. ఘటనపై ఆ రాష్ట్ర మంత్రి పృథ్వీరాజ్ హరిచందన్ స్పందించారు. కారకులపై కఠిన చర్యలు తీసుకుంటామని అన్నారు.